네, 안녕하세요. 저는 영상 편집을 오랫동안 8년째 하고 있는, 그리고 현재 MCN 회사에서 바이아TV, 트레저헌터, 샌드박스 그 중에 있는 한 회사를 다니고 있으며 영상 편집자이자 PD입니다. 저는 여러분들이 유튜브를 하실 때 많은 도움이 될 수 있게끔 효과음, BGM, 효과, 템플릿, 문짤 등 재밌는 그런 것들을 공유해드리기 위해서 이렇게 인사를 드립니다. 저는 많은 유튜버들을 영상 편집을 하면서 몇몇 연예인들이 있었고 수많은 영상 편집을 의뢰한 유튜버들도 많았습니다. 그리고 공유를 하다 보면은 여러분들이 가지고 있는 혹은 많은 유튜브에 있는 많은 인터넷에 이제 이미 있는 그런 소스들이 겹치는 거가 있을지도 모릅니다. 하지만 이런 것들을 다 구분하지 않고 다 공유를 해드리기 위해서 노력하도록 하겠습니다. 현재 방송국에서도 굉장히 많은 효과음들이 있기 때문에 필요하신 게 있으시면 말씀을 좀 해주시면 공유를 해드리도록 하겠습니다. 감사합니다.